นี่คือวัดศรีวิไลเนี่ย วัดศรีวิไล บ้านช่างไพเนาะ บ้านช่างไพเด้ บ้านอันนี้ ตอนเที่ยงมื้อนี้ผู้ข้าปานคำพาชมเนาะ มาวัดศรีวิไล บ้านช่างไพนี่แหละอันนี้ วัดอันนี้มียักษ์ได้ ผู้ข้ามาถ่ายหลายเทื่อแล้ว ยักษ์สองตัวได้ ยักษ์เขียวกับยักษ์แดงยืนเป็นเทิน ต้นไม้นี่ก็ใหญ่เลยได้ ต้นตะเวนนี่ก็ได้ ต้นสำสานี่ วัดนี้มีต้นตะเวนใหญ่ได้ วัดบ้านช่างไพหรือวัดศรีวิไลอันนี้ ผู้ข้าปานคำพาชมมื้อนี้ เอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ เรื่องวัดวาอารามเพิ่นได้คักได้พุ้น นี่ก็มีรูปพญานาคได้จึงครึ่งอยู่พุ้น พญานาคสีทองเด้ งอหัวยิงเขี้ยวอยู่แล้วพุ้น บริเวณทางอันขึ้นโบสถ์เพิ่นก็ได้นี่ แล้วก็มียักษ์เพิ่นได้พุ้น ยักษ์แดงยักษ์เขียว นี่ ยืนอยู่เลย นี่ นี่นะวัดศรีวิไล นี่ บ้านช่างไพ ผู้ข้าปานคำพาชมพามาเบิ่งวัดวาอารามเพิ่นได้ คักได้ เขาเจ้าปั้นคักปั้นคืออยู่เลยนี่ ยักษ์ใหญ่ ยักษ์ใหญ่พอ ยักษ์ใหญ่ได้ยิงถือไม้กระบองได้ผูกจนเทิน นกก็ฮ้องเท่าไรบริเวณวัดนั่นเลย วัดศรีวิไล วัดบ้านช่างไพอันนี้ ผู้ข้าปานคำพาชมเนาะ เรื่องจริงผ่านจอ มาให้เบิ่งเรื่องวัดวาอารามเพิ่นได้ นี่ มีกกตาลได้พุ้น กกตาลสามต้นพุ้นได้ พญานาคแต่โอ้ยหลายหัว หลายโต หลายโต พญานาคสองหัวเนาะ พญานาคสองหัวไปเลย หัวทางนอกหัวทางในว่าง่ายๆ นี่แหละวัดศรีวิไล วัดบ้านช่างไพล่ะ ชื่อเพิ่นก็ได้ คักได้หรูหรา แต่ได้เขาเจ้าสร้างไว้วัดว่า ผู้ข้ามาผ่านก็เลยถ่ายทำเนาะ เอาความสวยงามมาให้เบิ่งล่ะนี่ นี่แหละวัดบ้านช่างไพ วัดศรีวิไลล่ะนี่ เป็นสองหัวเด้ พญานาคสองหัวนี่ เป็นสองหัวเด้ ตัวนั้นก็เป็นสองหัวคือกันนะ อันรูปปั้นพญานาคทองคำ อยู่วัดนั่น ศรีวิไลหรือว่าบ้านช่างไพล่ะนี่ ตอนเที่ยง ตอนเที่ยงได้ผู้ข้ามานี่ตอนเที่ยงได้ บ่แม่นตอนบ่าย ตอนเที่ยงได้นี่ มาวัดมาวาพอดีมาถ่ายทำเรื่องวัดวาอาราม วัดบ้านช่างไพหรือวัดศรีวิไลล่ะอันนี้ โบสถ์งาม โบสถ์คักคักได้ โบสถ์เจ้างามคักเบิ่งแล้วนี่ ผู้ข้าปานคำเอามาเบิ่งเรื่องจริงผ่านจอ นี่ละวัดบ้านช่างไพล่ะ วัดศรีวิไลล่ะนี่ มียักษ์เขียวได้ ยืนเจินเทินอยู่คักก็ยักษ์ใหญ่ ใหญ่ ยักษ์เขียว ยืนเจินเทินแล้วก็ท้าวเวสสุวรรณ ยักษ์เขียว ยักษ์เขียว หน้าเกรงขามว่าง่ายพอ นี่ถือว่าบ่ใหญ่ปานใดเด้ คันมันใหญ่กว่านี้สิแต่เป็นตะเบิ่ง แล้วก็ยักษ์แดงเนี่ยก็แล้ว